펜트니 런지플라이입니다. 양손으로 핸들을 잡고 헤드를 가슴 높이까지 들어 올립니다. 양쪽 무릎을 모두 접어 뒤쪽 다리 정강이가 수평을 이루게 합니다. 마신 호흡의 척추와 골반을 중립 상태로 고정합니다. 내쉬는 호흡의 핸들을 양쪽으로 당겨 케이블이 가슴에 닿도록 합니다. 호흡과 함께 몸통과 코어를 안정화시키고 코어 케이블을 당기며 플라이 동작으로 연결합니다. 무게중심을 앞뒤로 쏠리지 않도록 균형을 유지합니다. 아체와 코어의 균형 감각을 증진시킬 수 있는 벤튜이 런지플라이입니다. 스트레이트 렉 런지플라이입니다. 양손으로 핸들을 잡고 헤드를 가슴 높이까지 들어 올립니다. 양쪽 무릎을 모두 펴고 플라이 동작을 실시합니다. 내쉬는 호흡에 핸들을 양쪽으로 당겨 케이블이 가슴에 닿도록 합니다. 호흡과 함께 상체의 균형을 유지하고 코어를 집중할 수 있는 동작입니다. 이때 두 발의 무게중심을 같이 균등하게 올 수 있도록 하며 두 팔의 움직임을 통하여 코어 케이블의 저항력을 느껴봅니다. 상체의 움직임에 조금 더 집중할 수 있는 스트레이트 렉 런지플라이 동작입니다. 스쿼트 플라이입니다. 양손으로 핸들을 잡고 헤드를 가슴 높이까지 들어 올립니다. 발과 발 사이를 골반 너비로 벌린 상태로 똑바로 섭니다. 마신 호흡에 무릎을 접어 스쿼트 자세를 취합니다. 동시에 팔을 양쪽으로 벌려 플라이 동작을 실시합니다. 호흡과 함께 코어 케이블의 저항력을 느끼며 스쿼트 동작을 연결합니다. 이때 상체와 하체의 협응력을 인지할 수 있도록 합니다. 상하체 근력을 같이 함께 증진시킬 수 있는 스쿼트 플라이 동작입니다.